พี่น้อง ป๊าด หมอลำก็จะแม่นม่วนซื่น ช่วงสงกรานต์หมอลำแต่ละคณะ แม่นว่าสิไปรับงานแสดงอยู่ตลอด แต่เขาเจ้าก็ม่วนซื่น เล่นสงกรานต์สนุกสนานม่วนซื่นเด้อ แต่ละคณะ แต่ละผู้ แต่ละคน แฮ่งอันปานว่าปาร์ตี้แป้งเนาะ ปะแป้งกันนี่ โอ้ย แต่ละคณะบ่แพ้กัน พี่น้องเอ๋ย ซุมเจ้ามาเบิ่งหัวหน้าวัดศรีวดลนี่เด้อ หัวหน้าสาวน้อยลำเพลินโชว์แหม ผู้ใดมาปะแป้งแล้วคัก ปะแป้งแล้วแน่แท้ หัวหยุ่งหัวหยอง ตั้งแต่กี้แม่นรับบทเฒ่าเงาะเนาะ บัดนี้ใส่หัวหยุ่งหัวหยอง ทาแป้งเข้าเฮ็ดปากสิเบเบซะแล้ว อีพ่อก็เอ๋ย หัวหน้าวัดศรีวดลก็ตาฮัก โอ้ย หัวหน้าแม่น หมอลำขวัญใจแฟนๆ แม่นจักรพันธ์ อีพ่อข่อย ลูกน้องผู้ใดมาโปแล้วคัก โปเขาแล้วแน่แท้ สิทอดกรอบแล้วสติ โอ้ย เนาะ อันหัวม่อนนี่ก็เปลี่ยนเบิด ชุดเพชรนี่ใส่บ่ได้เด้ ต้องเอาเสื้อ อันเสื้อสงกรานต์มาใส่ บ่ซั้นชุดเพชรเปลี่ยนเบิด พี่น้องเอ๋ย พุ้นน่ะ หัวหน้าบูธจักรพันธ์ลำเพลินข่อยแหม หัวหน้าชันเหล้าบันเทิงศิลป์ข่อยแหม มันตาฮัก ใส่โจงกระเบน ใส่เสื้อสงกรานต์ เขาเจ้าโพกหน้าลาวบัดเนี่ย อู้ หน้าลาวแฮ่งผู้งามอยู่แล้วเนาะ อุ้ย ตาฮักให้คำแพงอีพ่อกับหม่อนสีติดกับผู้ใดเนี่ย พระเอกออบสุรพล โอ้ พระเอกรูป โอ้ย ผู้ใดมาทาลาวคักลาวแน่แท้ ขอไว้ขี้กระเดียนแจกขี้เถ้า อุ้ย พระเอกข่อยน่ะสู เฮ็ดบาปพระเอกข่อยแท้ พระเอกสาวน้อยเพชรบ้านแพง พระเอกออบสุรพล พุ้นน่ะ ทาลาวจนนวลมุ่นโอกโลก ทาไปฮอดผมขาวเบิด คำแพงอีพ่อก็เอ๋ย แต่อันนี้บ่ถืกทาปานใด เอาพ่อหล่อพ่องามนี่ ทาพ่อนวลๆ เนี่ย ต้าวเวฟข่อย ต้าวเวฟ หมอลำขวัญใจแฟนๆ ลูกชายอีพ่อแม่นจักรพันธ์ พี่น้องเอ๋ย อู้ แอคชั่นหล่อจัง ลูกชายคนนั้นสู อันพระเอกรูปหล่อ เต้าพี่เต้าน้อง เต้าหยอง อันเต้าท็อป แห่งระเบียบวาทะศิลป์ หล่อตลอดกาล ทาแป้งก็ทาแบบหล่อๆ เด้ ก็ได้ว่าคนหล่อเนาะ อู้ สุดยอดจังสู ใส่ชุดหยังก็รูปหล่อให้ พระเอกท็อป พระเอกเต้าหยอง เต้าพี่เต้าน้อง เลิศหล่อ ไม่มีใครจะเปรียบปาน หยาดฟ้ามาดิน โอ้ย อีแม่ข่อยมาเหลียงคักแท้ อุ้ย ผู้ใดมาทำบาป บิ๊กกี้ ศรีนานวล เหลียงว่าแม่นกล้วยบ่ม คันสิเว้าเป็นตาขี้เดียดก็เหลียงปานขี้ล่ะเนี่ย ผู้ใดมาลงสีลาวคักแท้ เสื้อกะเสื้อเหลียง ทากะทาสีเหลียง อุ้ยหุย ปานขี้แท้ ปานขมิ้น เว้าผิด ปานขมิ้นแท้ ม่วนซื่นหัวเซลกันแต่ละคณะ พี่น้องเอ๋ย พระเอกเต้ยอภิสิทธิ์ แห่งศิลปินผู้ไทยก็ม่วนซื่นกันเนาะ ช่วงสงกรานต์ พี่น้อง แม่นว่าหมอลำเฮาสิรับงานตลอด แต่มันก็มีช่วงเวลาให้สนุกสนานรื่นเริงบันเทิงศิลป์น่ะ พระเอกเต้ยอภิสิทธิ์และทีมงานศิลปินผู้ไทยก็ม่วนซื่นกันในเทศกาลสงกรานต์ พี่น้องเอ๋ย โอ้ย พยาบาลฟินแลนด์ข่อยมาม่วนคักม่วนแน่แท้ จนคอตกแต่ คอพาดเหล็กอยู่แหม ม่วนเต็มที่เนาะ นี่ล่ะปีใหม่ไทยพี่น้อง ซิ่งสุดๆ ม่วนสุดๆ ไปเลยพี่น้องเอ๋ย ถึงสิเมาแต่เมื่อแลงก็รับงานเหมือนเดิม ขึ้นเวทีได้เหมือนเดิม ทั้งคำผุนรวมมิตรก็ม่วนซื่นกันเป็นตาหน่าย พระเอกนางเอกบาทปฐมวรรณพร้อมทีมงาน ม่วนซื่น ม่วนซื่นสงกรานต์กันสู่ผู้สู่คน โอ้ย อีหล่าลูกสาวข่อย อาอ้ายสกุล เอา ม่วนตามวัยเด็กเนาะ ทาแป้งผู้นั้น ทาแป้งผู้นี้ ผู้นี้ก็ทาแป้งลาว มนออกหลอก บ่เห็นฮอดหน่วยตา ขนคิ้วขนตาปลอม ว่าซั่น พอเหี่ยพอแฮง น้องอาอ้ายก็ได้ มาทางใจเกินร้อย เห็นแต่น้องยาหยีเด้อ โอ้ย คนผู้งาม ทาแป้งกับผู้งาม ผู้สาวผู้ไทย คนผู้ไทย น้องยาหยี โอ้ย สุดยอดเด้อ หมอลำแต่คณะ ม่วนซื่นกันช่วงสงกรานต์ กลับบ้านไม่ได้กลับบ้านหรอก สงกรานต์มันเป็นช่วงรับงานเนาะ หมอลำนั่นน่ะ เราก็หาความสุขตอนอยู่บนเวทีนี่แหละ ขอให้มีความสุขกันสู่ผู้สู่คนเด้อ ทำงานไปพร้อม ม่วนเป็นไปพร้อม เทิงม่วนเทิงได้เงินดีละละ ลูกหลาเอ๋ย บ่ได้กลับบ้านตามหัวมันเถอะ หาเวลาอื่น พักฤดูกาลแล้วจั่งกลับยาวบาดเดียว เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ